스니프, 코를 훌쩍거리는 거, 코가 막히거나 콧물이 날 때 킁킁 하는 소리를 스니프, 스니징, 재채기 하는 거, 코점막이 자극을 받아 에치 하고 강하게 공기를 뿜어내는 거. SN으로 시작하는 단어들은 코나 코 주변의 동작과 관련해 있는 단어들이에요. 보면은 sneezing, sniff, snore, sniff, sniff 이런 단어가 있고 loud sneezing and constant sniffling caused a small kerfuffle, catching everyone's attention. 그녀의 큰 재채기와 스니징이 재채기죠. 재채기와 계속적인 스니프, 코를 훌쩍거리는 것은 원인을 제공했어요. small kerfuffle은 소동을 제공했어요. 모든 사람의 주의를 잡으면서 끌면서 네, 분석을 서로 다름을 한번 여기서 알아보면 좋을 것 같아요.